여러분, 밤마다 7시간, 8시간씩 자도 아침에 개운하지 않으신가요? 나는 푹 잤는데 왜 이렇게 피곤하지? 이런 경험 있으셨죠? 혹시 이런 소리 들어보신 적 있습니까? 당신 코골이 때문에 나 잠을 못 잤어. 제 환자 중 한 분인 강재님은 교회 목사이자 세탁소를 운영하는 분입니다. 하루 종일 일하고 피곤해서 금세 잠이 드는데 이상하게도 아침마다 두통과 피로에 시달렸습니다. 아내는 오랫동안 콧골이에 시달렸고 급기야 결혼 초부터 따로 자게 되었죠. 그런데 본인은 아무 문제를 못 느꼈답니다. 오히려 나는 푹 잤다고 생각했지요. 그런데 진짜 문제는 따로 있었습니다. 바로 심각한 수면무호흡증이었습니다. 1시간에 50번 넘게 숨이 멈추고 그로 인해 깊은 잠에 못 들고 온몸에 산소가 부족해지고 결국은 혈압, 심장, 뇌 건강까지 위협받는 무서운 상태였던 거죠. 오늘 제가 소개할 내용은 단순한 수면 팁이 아닙니다. 수면무호흡증이라는 질병을 진단하고 2주 만에 수면의 질을 획기적으로 개선한 실질적인 솔루션입니다. 많이 자도 피곤하신 분들, 콧골이로 고생 중인 분들, 또는 배우자의 콧골이로 잠 못 이루는 분들께 꼭 필요한 이야기입니다. 제 경험상 오늘 알려드릴 방법을 매일 10분씩만 실천하셔도 수면의 질이 놀랍게 달라질 수 있습니다. 단지 잠을 잘 자는 것만으로도 인생이 달라질 수 있습니다. 이 영상을 꼭 끝까지 들어주세요. 화면을 계속 보실 필요는 없습니다. 틀어놓고 다른 일 하시면서 편하게 들으시면 됩니다. 좋아요와 구독 한 번씩 눌러주시면 저에게도 큰 힘이 됩니다. 여러분, 지금부터 함께 건강한 노년을 위한 첫걸음을 시작해 볼까요? 아이고, 밤새 코 고느라 잠을 못 잤어요. 이 말 농담처럼 들리지만 사실은 굉장히 심각한 건강 신호일 수 있습니다. 많은 분들이 콧골이를 그냥 잠버릇 정도로 생각하시는데요. 제가 진료실에서 수없이 들었던 말 중 하나입니다. 박사님, 저는 잘만 자는데 왜 아내는 옆에서 고통스럽다고 하는 걸까요? 바로 여기에 문제의 핵심이 있습니다. 콧골이는 본인은 모릅니다. 그런데 옆 사람은 밤새 고통받고 실제로는 코를 고는 본인의 몸이 더 큰 위험에 처해 있을 수도 있습니다. 실제 사례를 소개해 드릴까? 올해 68세 강재님은 교회 목회를 하면서 동시에 세탁소도 운영하십니다. 하루 종일 움직이고 몸이 피곤하니 밤에 침대에 눕자마자 바로 잠이 드셨죠. 그런데 이상한 건 자는 시간은 충분한데 아침마다 머리가 띵하고 피곤하다는 것이었습니다. 낮에도 자꾸 졸리고 운전하다가 깜빡 졸아 사고 날 뻔한 적도 여러 번 있었습니다. 처음엔 나이 탓이라고 생각하셨지만 결국 아내의 권유로 수면 검사를 받게 됐고 충격적인 진단을 받게 됩니다. 1시간에 55번 숨이 멎는 중증 수면무호흡증. 여러분, 코를 심하게 고는 분들 중에 자는 도중 숨이 막히는 느낌이 들고 자주 깨는 경우, 아침에 머리가 무겁고 낮에 자꾸 졸리는 경우, 잠을 자도 피곤하고 개운하지 않은 경우, 이런 증상 느껴보신 적 있으신가요? 그렇다면 이건 단순한 콧골이가 아니라 몸이 보내는 위험신호일 수 있습니다. 의학적으로 콧골이는 다음과 같은 과정으로 생깁니다. 나이가 들면 목 안의 근육이 느슨해지고 살이 찌면 조직이 늘어지면서 기도가 좁아집니다. 숨을 들이쉴 때 좁아진 공간을 공기가 지나가면서 진동이 일어나고 이것이 소리가 되는 것이지요. 문제는 여기서 끝나지 않습니다. 기도가 너무 좁아지면 숨이 멎는 상황까지 발생하게 되는데 이것이 바로 수면무호흡증입니다. 수면무호흡은 단순히 숨을 안 쉰다는 문제를 넘어서 혈중 산소량이 떨어지고 심장과 뇌의 산소가 부족해지며 그 결과로 전신의 피로가 누적되고 심한 경우 심근경색, 뇌졸중, 고혈압, 당뇨 합병증 등으로도 이어질 수 있습니다. 특히 어르신들의 경우는 이런 수면 장애가 기억력 저하, 우울증, 낙상 사고와도 깊은 연관이 있습니다. 깊은 잠이 부족하면 뇌가 회복하지 못하고 균형 감각도 떨어져서 넘어질 위험이 커지지요. 제가 진료해온 70대 어르신들 중에서도 예전엔 안 그랬는데 요즘 너무 피곤해요. 잠도 뒤척이고 이렇게 말씀하시는 분들 중 많은 수가 콧골이와 수면무호흡증으로 인해 수면의 질이 떨어져 있었습니다. 그런데 다행인 건 이 문제는 해결이 가능합니다. 그리고 그 시작은 내가 혹시 수면무호흡이 있는 건 아닐까? 의심해보는 데서부터 출발합니다. 다음 단계에서는
어떻게 하면 집에서도 본인의 상태를 간단히 자가 진단해 볼 수 있고 필요한 경우 어떤 검사를 받아야 하는지 알려드릴게요. 특히 나는 코 안 고는데요 라고 생각하시는 분들 중에서도 숨이 멎는 증상을 겪고 계실 수 있으니 꼭 다음 단계까지 함께 보셔야 합니다. 숨이 막혀서 깼다는 경험 있으셨나요? 아니면 밤새 잤는데도 낮에 너무 졸리거나 아침에 머리가 띵하거나 집중이 잘 안 되는 날이 많으신가요? 이런 증상들이 있다면 그냥 피곤해서 그렇다고 넘기지 마시고 수면무호흡증을 의심해 보셔야 합니다. 수면무호흡증은 말 그대로 자는 동안 숨이 반복적으로 멎는 병입니다. 단순한 콧꼬리와는 다릅니다. 콧꼬리는 숨은 쉬지만 기도가 좁아져서 생기는 소리고 무호흡증은 숨이 멎는 질식 상태에 가까운 위험한 상황이지요. 특히 이 병의 무서운 점은 대부분 본인은 자각하지 못한다는 것입니다. 아내, 남편, 자녀가 밤마다 숨이 멎는 것 같아 무서워요 라고 말해야 병원을 찾게 되는 경우가 많습니다. 그럼 어떤 기준으로 의심해 볼 수 있을까요? 다음과 같은 자가진단 문항 중 3개 이상 해당된다면 꼭 정밀검사를 받아보시는 게 좋습니다. 수면무호흡증 자가진단 체크리스트. 밤마다 코를 심하게 곤다. 자다가 숨이 막히거나 헛숨 쉬는 느낌이 든다. 아침에 일어나면 머리가 아프거나 목이 마르다. 충분히 잤는데도 낮에 졸리거나 집중이 안 된다. 운전 중 졸음이 잦다. 우울하거나 기억력이 떨어진 것 같다. 가족이 콧골이 또는 수면 중 호흡 이상을 지적한다. 이 중 3개 이상 해당되면 단순한 노화의 피로가 아니라 수면의 질 저하로 인한 문제일 가능성이 큽니다. 그럼 어떻게 정확히 진단할 수 있을까요? 바로 수면다원 검사입니다. 이 검사는 병원에서 하룻밤을 자면서 호흡, 심장박동, 뇌파, 근육 움직임, 산소 포화도 등 수면 중의 모든 생리 신호를 기록하는 검사입니다. 강재님도 이 검사를 통해 무려 1시간에 평균 52번 숨이 멎는 심각한 수면무호흡증을 진단받았습니다. 무호흡과 저호흡 지수가 51.7이라는 수치였는데요. 의학적으로는 30 이상이면 중증으로 판단합니다. 검사 결과에 따르면 강재님은 깊은 잠에 들지 못하고 얕은 잠에서 자주 깨어나는 패턴을 계속 반복했으며 그로 인해 뇌와 몸이 회복되지 못하고 늘 피로한 상태였던 것입니다. 이게 바로 잠을 자도 잔 것 같지 않은 이유입니다. 검사는 대학병원이나 수면전문센터, 일부 이비인후과에서도 진행할 수 있으며 최근에는 소형 기기를 통한 가정용 수면 검사도 일부 가능합니다. 이건 병원에서 대여받아 집에서 측정하고 결과를 분석하는 방식입니다. 하지만 중증 여부를 정확히 판단하기 위해선 병원 수면다원 검사가 가장 정확합니다. 이런 검사를 통해 진단을 받으면 양압기, 자세 교정, 운동, 체중 감량 등 맞춤 치료로 바로 들어갈 수 있기 때문에 늦지 않게 확인하는 것이 중요합니다. 또한 고혈압, 당뇨, 뇌졸중, 치매 위험이 있는 분이라면 수면무호흡증이 이를 더 악화시킬 수 있기 때문에 꼭 조기에 검사받아야 합니다. 어르신들께 자주 말씀드립니다. 수면무호흡증은 조용하지만 매우 위험한 질병입니다. 하지만 진단만 되면 반드시 해결책이 있습니다. 다음 단계에서는 이 질병을 악화시키는 생활습관과 수면의 질을 망치는 잘못된 잠버릇에 대해 이야기 드리겠습니다. 특히 침대에서 스마트폰 보는 습관이 얼마나 수면에 악영향을 주는지 꼭 알아두셔야 합니다. 여러분, 자기 전에 스마트폰 보시는 분 손들어 보세요. 뉴스나 유튜브 조금만 보고 자야지 하다가 어느새 1시간이 훌쩍 지나 있지 않으셨나요? 많은 분들이 잠들기 직전까지 스마트폰을 들여다보시는데요. 이 습관이 생각보다 수면의 질을 심각하게 망가뜨린다는 사실 알고 계셨나요? 실제로 강재님도 진단 당시 이런 습관이 있었습니다. 박사님, 저는 잠들기 전에 꼭 유튜브 영상 몇 개 보고 잡니다. 이게 제 하루의 유일한 휴식이에요. 이렇게 말씀하셨지만 바로 이 습관이 피로를 더 깊게 만드는 원인 중 하나였습니다. 스마트폰에서 나오는 블루라이트는 뇌를 각성시켜 우리 몸이 잠들기 위해 분비하는 멜라토닌 호르몬을 억제합니다. 멜라토닌은 일종의 수면 유도제 같은 역할을 하는데요. 이게 줄어들면 몸은 아직 낮인가 보다라고 착각하고 잠들 준비를 하지 못하게 됩니다. 특히 65세 이상 어르신들은 젊은 사람들보다 멜라토닌 분비량 자체가 줄어 있기 때문에 더 민감하게 영향을 받습니다.
결국은 잠드는데 오래 걸리고 자주 깨고 깊은 잠에 들지 못하는 악순환이 반복되죠. 또 하나, 스마트폰으로 보는 콘텐츠는 대부분 자극적입니다. 속도가 빠르고 소리가 크고 감정이 요동치는 영상들을 보다 보면 뇌는 오히려 더 깨어나는 상태가 됩니다. 몸은 자려고 침대에 누웠는데 뇌는 아직도 회의 중인 셈이지요. 그래서 저는 강재님께 이렇게 말씀드렸습니다. 침대는 자는 곳입니다. 절대 휴대폰 보는 장소가 되어선 안 됩니다. 처음에는 많이 힘들어 하셨어요. 습관이 돼서 침대에 누우면 저절로 폰에 손이 가요. 그럴 수밖에 없습니다. 수십 년 동안 반복된 행동이기 때문이죠. 하지만 강재님은 용기를 내셨고 침대에선 스마트폰을 절대 보지 않는 원칙을 실천하셨습니다. 그 결과는 놀라웠습니다. 단 3일 만에 잠드는 시간이 빨라졌고 일주일이 지나자 아침에 머리가 덜 띵하고 덜 피곤하다는 변화를 느끼셨죠. 저는 91세지만 여전히 침대에 눕기 30분 전엔 스마트폰도 TV도 꺼놓고 몸과 마음을 수면 모드로 바꿉니다. 이건 누구나 할 수 있는 아주 간단한 습관입니다. 다음은 실제로 수면의 질을 망치는 대표적인 생활 습관들입니다. 수면을 방해하는 대표적인 습관. 침대에서 스마트폰, TV, 태블릿 보기. 카페인 섭취, 오후 2시 이후 커피, 홍차, 초콜릿. 늦은 밤 과식, 위장이 쉬지 못해 잠을 방해. 술 마시고 잠자기, 잠든 듯 보여도 깊은 잠 방해. 불규칙한 수면 시간, 매일 자고 깨는 시간 달라지는 경우. 이런 습관을 바꾸는 것만으로도 수면의 질은 놀랄 만큼 좋아질 수 있습니다. 강재님은 이렇게 말씀하셨습니다. 예전엔 아무 생각 없이 스마트폰을 봤는데 지금은 10분 정도 음악 틀어놓고 눈을 감으면 바로 잠이 듭니다. 그게 이렇게 개운할 줄은 몰랐어요. 여러분도 할 수 있습니다. 잠들기 전 스마트폰을 멀리하는 것, 그게 깊고 회복력 있는 수면을 위한 첫걸음입니다. 다음 단계에서는 수면 중 기도를 열어주는 아주 특별한 치료법인 양압기 양압호흡기에 대해 말씀드리겠습니다. 숨만 잘 쉬어도 피로가 달라진다는 걸 직접 체험하신 강재님의 이야기도 함께 소개해 드릴게요. 저는 항상 아침에 머리가 띵했어요. 눈을 떠도 일어난 것 같지가 않았습니다. 강재님은 하루 5시간 이상을 자고 있었지만 아침마다 머리가 무겁고 피곤하고 낮에는 졸리기까지 했습니다. 그런데 정작 본인은 몰랐습니다. 잠을 자는 동안 숨을 수십 번씩 멈추고 있다는 사실을. 수면다원 검사에서 무려 1시간에 52회 이상 무호흡이 발견됐고 이는 중증 폐쇄성 수면 무호흡증으로 진단되기에 충분했습니다. 이때 의사 선생님이 추천한 것이 바로 양압기 치료 CPAP 치료였습니다. 양압기란 무엇인가요? 양압기는 자는 동안 마스크처럼 착용하는 기계입니다. 이 기계는 방 안의 공기를 기도숨길 안으로 부드럽게 밀어 넣어주는데 그 압력으로 좁아진 기도를 열어주고 공기가 막히지 않도록 유지해 줍니다. 쉽게 말해 잠을 자는 동안 숨이 끊기지 않게 도와주는 장치입니다. 숨을 잘 쉬게 되면 우리 몸은 산소를 충분히 공급받고 깊은 수면 단계까지 무리 없이 도달할 수 있습니다. 결국 뇌도 몸도 온전히 회복하게 되는 것이지요. 강재님은 처음 양압기를 착용했을 땐 솔직히 불편하셨다고 합니다. 코에 뭐가 붙어 있으니까 자꾸 깨게 되고 답답했어요. 그래서 이틀 착용하고 또 이틀은 안 쓰고 그랬죠. 하지만 점점 적응이 되면서 놀라운 일이 일어났습니다. 아침에 머리가 맑아졌고 자다 깨는 횟수가 줄었고 낮에도 졸리지 않고 일에 집중할 수 있었으며 무엇보다 자고 나면 개운하다는 느낌이 들기 시작했습니다. 그리고 부인도 말했습니다. 양압기 착용한 날은 코 고는 소리가 확 줄었어요. 잠결에도 너무 조용해서 깜짝 놀랄 정도였어요. 사실 양압기 치료는 세계적으로도 수면 무호흡증의 1차 권장 치료법입니다. 심장질환, 고혈압, 뇌졸중의 위험을 낮추고 특히 65세 이상 어르신들에게는 삶의 질을 획기적으로 개선할 수 있는 치료법입니다. 양압기 이렇게 적응해 보세요. 낮에 연습하기. 처음에는 잠자기 전 10분에서 15분 정도만 착용해 보며 적응하세요. 습도 조절, 코와 입이 건조할 땐 가습기를 함께 사용하는 게 좋습니다. 마스크 선택, 얼굴에 맞는 마스크를 찾는 것이 매우 중요합니다. 조급해하지 않기, 대부분 1, 2주 정도면 익숙해지고 그 이후부터 확실한 효과를 느낄 수 있습니다. 강재님은 이렇게 말했습니다.
불편한 걸 참고 며칠만 지나면 몸이 달라지는 걸 느낄 수 있어요. 자고 나면 머리가 안 아프고 하루가 가볍습니다. 양압기를 사용한 뒤 강재님은 운전할 때 졸지 않게 되었고 세탁소에서 일할 때도 전보다 더 활기차고 밝아졌습니다. 무엇보다 오랫동안 떨어져 자던 아내와 다시 같은 방에서 잘 수 있게 되었지요. 잠을 자도 피곤한 이유는 잠을 제대로 못 잤기 때문입니다. 그리고 그 시작은 바로 숨을 제대로 못 쉬었기 때문입니다. 숨만 제대로 쉬게 도와줘도 인생이 달라질 수 있다는 것, 이건 과장이 아닙니다. 많은 어르신들이 양압기 치료로 수면과 건강 모두를 되찾고 계십니다. 다음 단계에서는 숨길기도의 힘 자체를 키워주는 운동법, 즉 상기도 근육을 강화하는 실천법에 대해 말씀드리겠습니다. 양압기가 불편하거나 보조적으로 함께 하고 싶으신 분들께도 큰 도움이 될 것입니다. 숨 쉬는 근육도 운동으로 강화할 수 있습니다. 이 말 낯설게 들리시나요? 하지만 사실입니다. 콧꼬리와 수면 무호흡증이 심한 분들 중에는 잠을 잘 때 기도가 쉽게 좁아지는 경우가 많습니다. 이 기도, 즉 숨이 지나가는 통로를 이루고 있는 근육들이 약해지면 자는 동안 쉽게 무너져 버리고 그로 인해 코를 골거나 숨이 멈추는 증상이 생기지요. 특히 나이가 들수록 근육의 탄력성이 떨어지고 여성은 갱년기 이후 근육 수축력이 감소하면서 더 쉽게 기도가 좁아지게 됩니다. 이럴 때 우리가 할 수 있는 가장 쉽고도 확실한 방법이 바로 기도 주변 근육을 단련하는 운동, 즉 상기도 강화 운동입니다. 이 운동은 거창하거나 힘든 운동이 아닙니다. 강재님도 처음엔 이게 효과가 있을까? 반신반의하셨지만 실제로 꾸준히 하신 뒤 콧꼬리 소리가 줄어들고 수면의 질이 개선되었다고 말씀하셨습니다. 특히 양압기가 불편하거나 착용이 어려운 분들에게는 이 운동만으로도 증상을 완화할 수 있는 희망이 됩니다. 운동은 하루 10분, 아침과 저녁으로 2번만 하셔도 충분합니다. 가장 기본적이고 효과적인 동작은 혀를 아래로 눌러 소리내기입니다. 입을 벌리고 혓바닥을 입의 바닥 쪽으로 최대한 붙인 상태에서 아 소리를 길게 내는 것인데요. 이때 목 안쪽이 당겨지는 느낌이 들면 잘하고 계신 겁니다. 이 동작은 입천장과 목젖 주위 근육을 직접적으로 자극해 숨길을 넓히는 데 도움을 줍니다. 다음은 혀로 숟가락 밀기입니다. 입을 벌린 채 혀를 길게 내밀고 숟가락이나 손가락 같은 것을 혀로 밀며 버텨보세요. 생각보다 혀가 떨릴 정도로 힘이 들어가는데 이 느낌이 바로 숨길 근육이 제대로 운동되는 신호입니다. 또 E-U-A-오와 같은 입모양 발음 운동도 아주 좋은 방법입니다. 거울을 보며 큰 목소리로 또렷하게 소리를 내는 과정에서 얼굴과 턱, 혀, 목 근육까지 모두 사용하게 되는데요. 이런 발성 훈련은 숨길을 부드럽고 힘있게 만드는 데 큰 효과가 있습니다. 운동이라고 해서 꼭 땀이 나야만 되는 건 아닙니다. 의외로 간단한 동작이 큰 변화를 가져올 수 있습니다. 예를 들어 턱을 당긴 채 고개를 뒤로 젖히는 동작은 목의 앞쪽과 후두 주위를 당겨주고 결과적으로 기도 주위 근육에 힘을 기를 수 있습니다. 마지막으로 추천드리는 운동은 풍선을 불거나 구슬을 입김으로 불어 움직이는 훈련입니다. 입술과 볼, 입천장 근육까지 모두 사용하게 되며 처음에는 좀 힘들지만 하루에 몇 번만 반복해도 금세 입 주위 근육이 단단해지는 것을 느낄 수 있습니다. 이 모든 운동의 공통점은 바로 누구나 어디서나 할 수 있다는 것입니다. 침대에 앉아서도 TV를 보면서도 산책 전후에도 얼마든지 실천할 수 있습니다. 강재님처럼 콧꼬리와 무호흡증을 겪고 있는 많은 분들께 이 운동은 양압기와 병행하거나 혹은 대체 치료법으로도 아주 유용합니다. 숨 쉬는 길을 넓히고 막히지 않게 하는 힘. 그 힘은 기계가 아닌 여러분의 몸 안에서 만들어낼 수 있습니다. 하루 10분의 실천이 수면의 질을 바꾸고 삶의 활력을 회복시키는 첫걸음이 될 수 있습니다. 다음 단계에서는 깊은 수면을 방해하는 또 하나의 적, 과도한 긴장 상태를 다스리는 이완 훈련과 4-7-8호흡법에 대해 안내해 드리겠습니다. 숨만 잘 쉬어도 몸과 마음이 잠들 준비를 하게 되는 원리를 이해하게 되실 겁니다. 많이 자도 피곤한 이유, 혹시 내가 쉬지 못해서일 수도 있습니다. 잠을 자는데 가장 큰 방해가 되는 것은 단순한 시끄러운 소음이나 불편한 자세가 아닐지도 모릅니다. 바로 과도하게 깨어있는 뇌와 긴장된 신경, 즉 교감신경의 활성화 상태 때문입니다.
특히 65세 이상 어르신들은 나이가 들수록 스트레스 해소 능력이나 신경의 이완 속도가 떨어지기 때문에 하루를 마무리하며 몸은 누워 있지만 뇌는 여전히 나처럼 깨어 있는 상태인 경우가 많습니다. 강재님 역시 처음엔 몸은 피곤한데 왜 잠이 안 오지? 라는 생각을 자주 하셨습니다. 낮 동안 바쁘게 일하고 밤엔 뇌가 흥분된 상태로 침대에 누웠는데 결국 그 흥분된 뇌가 계속 각성 상태를 유지하면서 잠드는데 어려움을 겪게 된 겁니다. 이럴 때 아주 효과적인 방법이 있습니다. 바로 이완 훈련과 4-7-8호흡법입니다. 이 방법은 최근 수면 클리닉뿐 아니라 국내외 의학계에서도 인정받고 있는 자연호흡 조절법으로 숨을 천천히 들이쉬고 참았다가 길게 내쉬는 것만으로도 교감신경을 억제하고 부교감신경을 활성화해주는 작용을 합니다. 쉽게 말해 뇌에게 이제 자도 돼. 괜찮아. 라고 말해주는 방법입니다. 방법은 아주 간단합니다. 먼저 등을 곧게 세우고 눈을 감은 상태에서 코로 숨을 4초 동안 천천히 들이쉬고 그 상태로 7초간 숨을 참았다가 입으로 8초간 천천히 내뱉는 것입니다. 이때는 정확한 초를 재는 것이 아니라 본인이 마음속으로 하나, 둘, 셋 하면서 리듬을 타는 것이 중요합니다. 이 호흡을 4회에서 8회 정도 반복하면 놀랍게도 심박수가 낮아지고 뇌파가 안정되며 자연스럽게 몸이 무거워지고 졸음이 밀려오게 됩니다. 강재님은 이 호흡법을 처음 들었을 때 반신반의하셨지만 실제로 침대에 눕기 전에 4-7-8호흡을 5분간 하고 나면 잠드는 속도가 훨씬 빨라졌다고 말씀하셨습니다. 예전에는 30분 넘게 뒤척였는데 요즘은 5분도 안 돼서 잠이 들어요. 정말 신기해요. 이완을 돕는 또 하나의 방법은 고양이 자세 스트레칭입니다. 무릎을 떼고 네 발로 기어가는 자세에서 등을 천천히 말았다 폈다 반복하면서 등과 허리를 부드럽게 풀어주는 이 운동은 하루의 긴장을 풀어주고 몸이 수면 모드로 자연스럽게 들어갈 수 있게 도와줍니다. 이 두 가지 방법은 따로 시간이 오래 걸리거나 특별한 장소가 필요한 것도 아닙니다. 그저 자기 전 조용한 방에서 5분 나만의 수면 준비 의식을 가지는 것만으로도 충분합니다. 수면은 단순히 눈을 감고 누워있는 시간이 아니라 몸과 뇌가 모두 이완된 상태에서만 제대로 이루어질 수 있는 회복의 시간입니다. 여러분도 오늘부터 침대에 누우셨을 때 조용히 눈을 감고 하나, 둘, 셋, 넷 숨을 쉬어보세요. 그리고 느껴보세요. 심장이 천천히 박동하고 숨이 깊어지며 머리가 점점 무거워지는 그 평화로운 순간을 이 작은 습관 하나가 많이 자도 피곤하던 밤을 끝내고 다시 활기찬 아침을 맞이하게 해줄 겁니다. 같은 시간 자도 누구는 개운하고 누구는 하루 종일 피곤한 이유. 바로 수면의 질 차이입니다. 그리고 이 질을 망치는 가장 큰 범위는 콧꼬리와 수면 무호흡증이죠. 하지만 걱정 마십시오. 하루 10분의 상기도 강화 운동, 침대 스마트폰 끊기, 양압기 치료, 이완 호흡 훈련 이 네 가지만 2주간 실천해도 몸은 분명히 반응합니다. 강재님은 단 14일 만에 콧꼬리 소리가 줄고 아침 두통과 피로가 사라졌습니다. 지금은 3년 동안 가장 컨디션이 좋다고 말할 정도입니다. 여러분도 해보실 수 있습니다. 건강한 수면, 건강한 인생의 출발입니다. 여러분도 지금부터 시작하시면 분명히 달라질 수 있습니다. 건강 정보가 도움이 되셨다면 좋아요와 구독 눌러주시고 오늘부터 실천하실 작은 목표를 댓글로 남겨주세요. 여러분의 건강한 노년을 응원하겠습니다. 감사합니다.